네, 나올래요. She wants to be in the vlog. Oh, try the vlog. Okay, so we can do some vlog right now. Oh, sure. Let's do some. That's gonna be a better looking place than that. That doesn't look like a place where you have a date. Where young people go. 노래방. 너. Vlogception. 안녕하세요. 안녕하세요. 화이팅. 또 그렇고 뭐 노력해야 돼. 노력. 그럼 노력한 만큼 그 대가는 정말 좀 틀림없이 주어질 거야. 네. 시기도 중요한 것 같아요. 저는 노력한다 해도 상대방이 그거를 안 알아주면 그러니까 안 맞는 것 같더라고요. 그럼 그건 안 맞는 거야. 안 맞는 걸 일부러 그냥 맞추려고 하지 마. 안 맞는 건 안 맞는 건데 뭐로 그 일부러 맞춰. 그건 제대로 맞춰진 게 아니잖아. 언젠가는 허물어지고 비틀어지고 빠지고 뭐 깨지고 뭐 다 이럴 거 아니야. 네네. 왜 맞지 않는 걸 끼워놨기 때문에. 자, 근데 그거를 처음부터 알기가 어려운 것 같아요. 그러니까 이제 한두 살 더 먹으면은 살려야 될 경륜도 있고 그렇게 하다 보면은 사람이 그런 게 있잖아. 적응을 해보면 아는 것처럼